테레비투. 안녕하세요, 테레비투입니다. 이번 시간에 소개시켜드릴 키보드는요, 신제품입니다. UD40 키보드랩에 계시는 금벌레님께서 진행하시는 공제품이고요. 업무의 달인이라고 해서 UD40이라고 하는 키보드고요. 뒤에 40이라는 숫자가 붙은 거에서도 알 수 있듯이 40%짜리 키보드입니다. 보통 80%, 87키 이런 10키리스가 있고요. 여기서 이 펑션열이랑 요 부분을 싹 날린 게 60 중에서도 숫자 열과 몇 가지 키들 더 날리면 40%. 일전에 저희가 루네트님의 미니밴 한번 소개시켜 드린 적이 있었죠. 그게 역시 40%고요. 얘도 40%입니다. 문자 열하고 백스페이스, ESC 탭, 시프트, 컨트롤 알트, 자그마한 스페이스바랑 엔터 같은 거 이런 정도밖에 안 남아 있는 게 바로 40% 키보드예요. 그 중에서도 굉장히 이건 특이한 배열인 건데 오소리니어라고 부릅니다. 오소리니어 영어죠. 그죠? 오소리니어 키보드인데요. 오소리니어라는 게 뭐냐? 애들이 지그재그로 막 이렇게 돼 있잖아요. 그쵸? 이런 지그재그함이 없이 그냥 가로 세로 열이 딱딱 맞게끔 배치되어 있는 이런 배열을 우리가 오소리니어 배열이라고 합니다. 왜 키보드가 이렇게 지그재그로 배열이 되어 있는 게 일반적이냐? 대체 이건 어디서 시작한 거냐? 저도 이제 인터넷에서 본 많은 설들 중에 하나인데 제가 볼 때는 가장 유력하다고 생각되는 게 요겁니다. 옛날에는 타자기가 하나 누르면 짝대기들이 탁탁탁탁 쳐야 되는데 각 키마다 짝대기들이 하나씩 있었어요. 그 올라오는 애들이 서로 겹치지 않게끔 짝대기들의 움직임을 방해하지 않도록 일부러 이렇게 지그재그로 틀어놓은 게 그게 지금까지 이어져서 우리가 일반적으로 그럴 필요가 없지만 여전히 익숙한 형태의 이런 지그재그로 배치되어 있는 이런 배열을 쓰고 있는 것이다 라고 하는 설이 제가 지금까지 본 것 중에서는 제일 신빙성이 있는 설이었습니다. 어쨌든 아마 키보드랩 공제품 중에서는 처음인 것 같고요. 이렇게 오소리니어 40%는 아마 처음인 것 같아요. 그죠? 사실 이 배열은 그 플랭크라고 하는 우리 그 QMK 아버지죠? 잭 험버트가 공제한 그룹바이 한 키보드인데 그 플랭크라고 하는 키보드가 있습니다. 그 플랭크의 배열이 딱 이렇게 생겼어요. 먼저 외관을 한번 보시죠. 먼저 이 상단면 이 부분이 좀 특이하죠. 움푹 꺼져 있는데 여기가 바로 펜을 올려놓을 수 있는 부분입니다. 펜. 지금 보시는 모델은 상판과 하판이 전부 폴리카보네이트 재질입니다. 그래서 이따가 보여드릴 건데 LED 뿜뿜 하면은 하우징이 너무 예뻐요. 측면은 이렇게 생겼습니다. 자체 경사가 들어가 있죠. 그쵸? 지금까지 나온 플랭크 하우징들 중에서 이렇게 자체 경사가 있었던 거는 없었던 걸로 알고 있어요. 경사 각도가 4도짜리예요. 4도. 뒷면 이렇게 폴리카보네이트다 보니까 이렇게 돼 있고 고무 본폰이 하나, 둘, 셋, 넷. 그리고 나사가 위에 3개, 아래 3개 대칭으로 되어 있죠. 그쵸? 6개. 리셋 버튼으로 돌아갈 수 있는 홀이 뚫려 있고요. 이렇게. 여기는 뒷면 보시면 여기 커넥터 부분. 이 상판과 하판 사이에는 이게 나사산이 있어야 되겠죠. 우리가 스레드라고 부르는 나사산이 있는데 이런 플라스틱 수지 계열 같은 경우에는 이런 작은 나사를 쓰게 되면 나사산이 자주 손쉽게 마모가 돼요. 그래서 나사가 헛돌거나 상판을 제대로 이제 고정하지 못하는 그런 경우들이 발생하는데 그걸 위해서 이게 일전에 한번 살라만다에서도 차용된 적이 있었죠. 그쵸? 살라만다에서 처음 시도된 걸로 알고 있는데 헬리코일을 박아 넣었어요. 그래서 여기 좀 살짝 거뭇거뭇한 부분이 그 부분인 것 같은데 헬리코일이 들어가 있어서 나사산 뭉개질 염려 없이 안심하고 사용하실 수 있다. 이 딱 정면에서 봤을 때 이 상단부 요거 빼면은 별로 그렇게 하우징 자체에서 특이하게 튀는 점은 없습니다. 다만 이 배열이 오소리니어의 40% 배열이라는 게 굉장히 특이한 점이죠. 플랭크 배열. 이 키보드의 백미는 역시 LED 효과. 자, 상하판이 둘 다 기판의 펌웨어는요 QMK입니다. 제가 좋아하는 QMK. QMK의 언더글로우 RGB LED의 특징이 뭐냐면 이렇게 스무스하게 흘러간다는 거예요. 스무스하게 변화가 부드러운 변화죠. 그쵸? 그래서 화면으로 잡히니까 멋있어. 이 우리 금벌레님 특히 좀 이 RGB를 좋아하시더라고요. 지난번에 그 서스 하판의 아크릴 적층으로 된 키보드 한번 제가 이 채널 처음 시작할 때 리뷰를 했던 적이 있었는데, 자, 정면은 이렇고요, 측면도 이렇고, 하부는 이렇고. 나는 LED가 이렇게 뿜뿜 위로 뿜어져 올라오는 게 싫은데 라고 하시는 분들을 위해서 짜잔, 알루미늄 상판이에요.
이 PC, 이 폴리카보네이트 상판 대신에 요걸 이렇게, 물론 이거 빼야겠죠. 그냥 모습만 보시라고 이렇게 보여드리는 건데요. 이렇게 하면 불필요한 눈부심 혹은 뭐 쪽팔림, 그죠? 그런 것들을 이제 어느 정도 보완할 수가 있다입니다. 알루미늄 상판의 생김새는 이렇게 생겼고요. 샌딩 질감 굉장히 뽀송뽀송하고요. 그리고 이쪽 코너에 라운딩이 들어가 있어서 둥글둥글한 이미지. 제가 좋아하는 챔퍼링이 역시 PC에도 이렇게 안쪽 다 들어가 있고요. 그리고 키캡과 이 벽 사이의 거리가 고르게 되어 있고 너무 넓거나 너무 좁거나 하지 않아서 전반적으로 짜임새 있는 그런 설계다 하는 것을 볼 수 있었습니다. 이 보강판은 알루미늄으로 되어 있네요. 그렇죠? 플랭크 배열의 특징은요, 이 두 개가 FN 키입니다. FN1, FN2, 뭐 레이즈 로어 뭐 이런 식으로도 뭐 개념적으로 얘기를 하기도 하는데, 그냥 결국은 그냥 뭐 첫 번째 레이어, 두 번째 레이어로 가는 그런 키들이에요. 누르고 있으면 레이어가 바뀌는, 그렇죠? 생각보다 쉬웠어요. 쳐보니까 그냥 그렇게 쳐지더라고요. 심지어 오소린이었는데도 불구하고 그냥 조금 어색한 감이 있긴 있지만 적응하는데 이제 며칠 안 걸릴 것 같다라는 느낌이었습니다. 여러분 보고 이거 사서 적응하라는 얘기는 아니고요. 그냥 적응 쉽더라 라는 얘기였습니다. 어차피 이런 배열은 공제 참여하시는 분들은 이 배열이 좋아서 참여하시는 거겠죠. 그렇죠? 일단은 이게 폴리카보네이트라서 굉장히 가벼워요. 가벼운 것이 엄청난 장점입니다. 상판이 하판을 살짝 덮는 식으로 되어 있는데, 그래서 여기 살짝 턱이 있습니다. 그래서 가벼운 키보드이기 때문에 이런 자그마한 턱으로도 이렇게 핸들링 하는데 전혀 문제가 없습니다. 이게 사실 얘는 그냥 이렇게 집으면 돼요. 자, 어쨌든, 그리고 이제 타건음은 제가 한번 비교를 해드려야 되는데, 지금 체리 흑축이 쓰였습니다. 지난번 살라만다 풀 PC, 살라만다 클래식이었죠, 이름이. 그쵸? 살라만다 클래식도 그렇지만 이 폴리카보네이트란 재질이 굉장히 좋은 재질인 것 같아요. 키보드에 적합한 재질. 마이크를 가까이 해볼까요? 높아 보이지만 실제로 한 뼘이 채 안 되는 그런 거리고요. 한번 들어보시죠. 그 알루미늄 키보드처럼 딱딱한 소리가 나진 않습니다. 딱딱하고 정갈한 소리가 나는 건 아니고, 그런데 충분히 정숙하고요. 그리고 통울림도 이 통이 좀 없다시피 하다 보니까 통울림도 별로 없고, 그리고 이제 스페이스바 같은 경우에도 키가 작기 때문에 통울림으로부터 좀 자유롭죠. 그렇죠? 보통 스페이스바가 크면, 보통 키캡이 사이즈가 크면 클수록 그 소리가 울리게 마련이에요. 특히 스페이스바 신경도 많이 쓰죠. 그렇죠? 그래서 근데 보면은 스페이스바 작기 때문에 그렇게 통울림에 대한 염려는 없고, 제가 봤을 때 이 정도면 충분히 사무실에서도 쓸 수 있겠다 싶은 정도의 그런 소음 수준입니다. 맨날 뻔한 뭐 기성품에서도 만날 수 있는 그런 배열보다 이렇게 커스텀 키보드가 아니면 만날 수 없는 이런 배열 있죠? 이게 제가 볼 때는 진짜로 이제 커스텀을 하는 매력 혹은 커스텀을 하는 이유인 것 같고, 커스텀 키보드 단지 뭐 알루미늄을 쓰기 위해서라는 것만은 아니잖아요. 그쵸? 기성품에서는 시도되지 않는 이런 뭐 특이한 소재, 이런 괴랄한 RGB 효과까지 굉장히 매력적인 키보드인 것 같습니다. 몇 번 쳐봤는데 생각보다 적응하는 게 어렵진 않았어요. 물론 이건 QMK 키보드이기 때문에 키매핑을 자기가 마음대로 만들 수 있는 거 아시죠? 그쵸? 아마 제가 알고 있기로는 QMK는 최소 32장까지의 레이어를 쌓아 올릴 수가 있고요. 뭐 키매핑은 자기가 하기 나름이겠죠. 그쵸? 제 소개는 여기까지였고요. 신제품 보내주신 군벌레님께 감사의 말씀을 드립니다. 여러분 감사합니다. 다음에 또 봐요. 안녕. 텔레비트